নমস্কার। হাবির পয়লা মোর জেঠা জেঠিরে মোর আদর, বারো খুলা খুলিরে মোর বানা জানিলু। আমার যেহান বিএম হাঙ্গামা চ্যানেলর শোহান তাঙাই বুলেছিলু, ঔ শোহানর পয়লাকার এপিসোডহানলো আজি আহেসু। সো, কোনো কাম আহান আরম্ভ করতে গেলেগা আহিয়া মুকসিল আরম্ভ করলে পজিটিভিটি আহান আহে, যে কাম এহান আমি আগবাড়ে পারতাঙাই বুলিয়া, হবা অইতই বুলিয়া। ঔহান খালকরিয়া আজি আমার পয়লাকার এপিসোডে আমি গেস্ট হিসাবে ডাহেছি আমার বিষ্ণুপ্রিয়া মণিপুরী ফিল্ম ইন্ডাস্ট্রির পয়লাকার কমেডিয়ান আর্টিস্টগো বুললে I think me রং নাইতৌ। সো, আমার হাব্বির বানার নিরঞ্জন সিনহা। হাবির পয়লা আমার আস্তা বিএম হাঙ্গামা চ্যানেলগর তরফেত্ত নিরঞ্জন সিনহারে থাকাত জানিয়ার, আমারে সময় দেনিকা আমার চ্যানেলগত আমার শোহানাত আহানিকা। সো, আমি পয়লাই নিরঞ্জন দারাংত হারপানি মনিতাঙাই যে লাইন এগত, যে কমেডি লাইন এগত তাইলে আমার বিষ্ণুপ্রিয়া মণিপুরী ফিল্ম ইন্ডাস্ট্রির ফার্স্ট কমেডিয়ানগো, যেগো অ্যাক্টিভ অইয়া কাম করলে, হাবি মনে বহুত মানুরে আউহিলে। সো, লাইন এগত কিসাদে আনি অইল, আমি হারপানি মনিয়ার খানি। পয়লাতে মি ধন্যবাদ। ধন্যবাদ। পয়লাতে মি সমাজর হাবি গিরিগিথানিরে মি হমা কাতকরুরি। বিএম হাঙ্গামা যে চ্যানেল এগত মোরে ডাহা দেসি, ঔহানরকা বিএম হাঙ্গামা চ্যানেলর হাবি গিরিগিথানিরে মোর হৃদিপা থাকাত জানাউরি। কিসাদে করে মি আহিলু। অ্যাকচুয়ালি কনাকত্ত বুলি মোরাং যেমন ভাবা আহান আছিল যে মি হুরকাং কালেত্ত যেমন মানু এতারে কিসাদে আহুয়ানি। এমনি আমি যেবাকা হুরকাং কালে হারপাতাই বাই গাঙে গেটি খেললাং আমি যে দারির কুনে বইয়া বইয়া। গেটি খেললাং বুলি যেমন তেনার ইয়েলো, তেনালো দৌ হুম করিয়া গেটি কিতা খেললাং। আর ঔ গেটি খেললাং ওকে মোর লগর শৌ যেতা লেংকা আছিলা, তানু সব সময় দামান কইনা হং করিয়া রাধা কৃষ্ণ হং করিয়া এসাদে করিয়া গেলা। কিন্তু ঔ সময় মাঝে মি আহানির তামাহি করলু। মানে এহান লইয়া করতে করতে লাস্ট মোমেন্টে মি যেমন পয়লা মি ঘরত্ত বুলি মি অ্যাকচুয়ালি মোর ঘর ইলতাই ত্রিপুরা কমলপুরে। কমলপুর। হ্যাঁ, কমলপুরে মোর ঘর। গাঙহান ইলতাই লাঠিয়াবিল বুলিয়া। ঔপেইত্ত আমি কর্মসূত্রে আমি কনাকত্ত বুলি নিকুলিয়া পয়লা শিলংয়ে আইলু। শিলংয়ে আইয়া থাইলুগা কর্মসূত্রে কাম কাজর ইয়ের মাঝে। আর ঔ সময় সুজা আছিল, মি 1977-এ, 17 অগাস্ট মি শিলংয়ে আসিলু। ঔপেই থাইতে থাইতে পিছে ইয়ে করিয়া লাস্টে যে শিলংয়ে আমার তো মণিপুরী বেশ আছিলা কত, তানুর লগে থাই ইয়ে করতে। মি কাম কাজ করানির পরেও কিন্তু এ কমেডিয়ান মি না ইয়ে করেছি। মানে ফার্স্ট মোরতা কমেডি মোরতা সমাজে আইলতা কোনবাকা গুয়াহাটির মাঝে সাধু বাবা উৎসব করলা, ঔ সময় মাঝে সাধু বাবা উৎসব করলা হানতে, ঔ সাধু বাবা উৎসবে মোরে গুয়াহাটিত্ত বুলি ডাহেছিলা। কিসাদে ডাহেছিলা বুলতে আগো দুগই দেখলাং মানু আহুয়ানি। দেহিয়াতে এরপরে তানু ভাবলা, আনকি আনতে এগো নিকগা, গুয়াহাটিত নিয়া করে সাধু বাবা উৎসবে দিয়া গই আহুইতে বুলতে দুগো আগো চিন্তা রাখিয়া দিয়াতে, মোরে স্টেজগর মাঝে নিয়া কাকলা স্টেজে। ঔপেইর মাঝে যেবাকা মোর যেহান মিও ফার্স্ট টাইম ঔবাকা স্টেজে কাউরিয়া। স্টেজে গায়া যেবাকা নাকি মি ঔপেই স্টেজর প্রোগ্রাম ঔহান করলু, এমন ভাবে মানু আহিলা ঔপেই হবা গিরিগিথানি আছিলা যেমন রবিদা। হবা রেসপন্স আহিল। হ্যাঁ, রবিদা। রবিদা ঔপেইর মাঝে ভাবেছিলা যে এই এগোতে কমগো নাগই। তার ভাবহান, মোর ভাবহান নাগই। ঔপেই এগোতে কমগো না বুলিয়া ঔহান করানির পরে রবিদাই মোরে কন্ট্যাক্ট করলো পরে। করিয়া দিয়ে মোর ইয়ে দিয়ে। নেক্সট ডে যেবাকা, নেক্সট ইয়ারে যেবাকা বারো সাধু বাবা উৎসব অইল। ঔপেইর মাঝে রবিদাই মোরে, তানু কমিটিত্ত মোরে আনুইলা। আমি ঔপেইর মাঝে হবা হবা আর্টিস্ট আতাও আসিলা, উতার মাঝে মি আগরে সুযোগ দেছিলা। হাবি ঔপেই গিরিগিথানিয়ে বানা পেলা। মোরতা হাতে হাতে মানে ক্যারিয়ারহান ঔপেইত্ত আরম্ভ অইল। মানে গ্রাফ, হ্যাঁ, বাড়ানি করলো। আরম্ভ অইতে অইতে ওরকম কিহান অইল, লাস্টে দিয়ে গিয়া যেমন পাথারকান্দি মোরে নিলাগা কন্ট্যাক্ট করলা। পাথারকান্দি যেমন ইয়ে আমার সাধু বাবার যে ইয়েহান আছে, ঔপেইর মাঝে মি শো করলু। তারপরে শিলচর মি স্টেট লাইব্রেরির শো করলু। মানে এসাদে, এসাদে, এসাদে ইয়া। আর মানে করতে করতে বাক্কা মোরে মানু গিরিগিথানিয়ে চিনানিও করলা, বানা পানিও করলা। মানে, হ্যাঁ। সাধু বাবার উৎসবহানাত্ত গিয়া, হ্যাঁ, হাইলাইট অনিও। হ্যাঁ, মি সাধু বাবা উৎসবে তো ভালো, মি সাধু বাবার আমি সাধারণ হমা কাতকরুরি। করানির পরে গিয়া এরপরে পাথারকান্দির মাঝে শোহান মি অনেক নুয়া আইটেম করেছিলু। ও নুয়া আইটেম উতা করানির পরে আইটেম উতা মি প্রত্যেক আইটেম আহানর মাঝে মি মেসেজ আহান মি এরে দেনি মনে করি আমার সমাজর। Social message. Social message Ahan. ওতে যেমন আরতি আহান মি দেছিলুতা মোর first audio cassette আর মি খাইবার চাউল বুলিয়া করেছিলু। ওগর মাঝে মি আরতি আহান করিলু, বহুত গিরিগিথানি মানে এমন ভাবে আহিলা সময় আহানাত লপুকে পিকনিকে যেতে হাবিলা ক্যাসেট ও বাজিলা, মি অনেক জাগাত পেইলু। কিন্তু আরতি ঔহান কিয়া দেছিলুতা, আমার নুয়া জেনারেশনর যেতা কোনাক শৌ, ওতা অনেক কিছু আমার এতা পাহুরানি করেছিলা। তো ঔহানর ও মেসেজ ঔহান দিয়া দেছিলু, ও আইটেম ঔহান মোরতা জবর হবা অইল। আর ঔহান লই মি মোটামুটি সমাজে মি বাক্কা টিকলু, ইয়ে করলু। এরপরে পাথারকান্দির মাঝে ডাঙর শো আহান অছিল, ও শো আহান অনার পরে ও শো আহানাত্ত করি মোরে গিরিগিথানি পেয়া হিরেন সিংহ গিরক, যেগো নাকি আমার শিলচরর যে, হ্যাঁ, বিষ্ণুপ্রিয়া মণিপুরী ফিল্ম ইন্ডাস্ট্রি যে এগো, ডাইরেক্টর হিসেবে। তা মোরে কন্ট্যাক্ট করিয়া মোরে পয়লাকার মানে অডিও ক্যাসেটগো তা করলোতা মোরে খাইবার চাউল। করানির পরে second time film ইন্ডাস্ট্রিত আইলুতা কিসাদে, আমার পরিমল বুলিয়া হাবিও চিনে থাইবাং, হবা সমাজসেবীগো, যে আমার এরে নিডস অ্যাডভার্টাইজিংর যেগো স্বত্বাধিকারীগো। তা মোরে পয়লাকার ফিল্ম আহান হজাক অইক বুলিয়া, ঔহানর মাঝে করলো, ঔহানাত রোলহান হবা করলু, হ্যাঁ, করানির পরে একের পর এক, একের পর এক করতে করতে লাস্টে প্রোগ্রাম আমি ইন্টারভিউর নেক্সট ডে হারপা যিতাঙাই কিসাদে কি step by step. So, উতার আগে আরাকহান হারপানি মনে, যেহেতু ইনিশিয়াল স্টার্টিং কুম্পেইত্ত ঔহান হারপেইলাং মাইদে, মানে হুরকাং কালে যেসাদে লেঙ্কা মারুপর মাঝে বইলে এসাদে কোনো ইলতা, নিরঞ্জন দার লগে যেসাদে হাবি মাতলা, কই, আইদে নুঙি নাচে ইয়ারিতা, কই তোর ফাগি আহান দেতা, আমি খানি আহান হারৌ, উসাদে কোনো, মানে সিচুয়েশন অসিলতা, লেঙ্কা মারুপর হুরকাং কালে? হাই, এনা যে হবা কথা আহান মাতলে, এন্ডে কোনাকে যে কোনো জিনিস আহান, খেলা আহান তো যে খেলা আহান মনেই তো, হমেদে আমল লেঙ্কাও তাই বারো নোয়ারেরগো বুলিয়া হমানি নাকলা। আকপির মাঝে যেমন এরে, কিতা নাটক আহান বা করলা, নোয়ারেরগো বুলিয়া হমানি নাকলা। তে মিও ঔ সময় মাঝে কিহান করলু, খেলা ঔহানর মাঝে বড় হমানির চেষ্টা করলু। চেষ্টা করলু, করতে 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 পিছেদে তানু নাতলাও, তার মাঝেও মি বড় হতনা করিয়া ইয়ে করে খেলা ঔহানাত হমেইলু হানতে, হমানির পরে পারফরমেন্স আহান হবা অইল। হবা অনির পরে ঔপেইত মোরে খেলাত বরানি অকরল। তদ্রূপ উসাদে এরে যে আমার মি এবাকা যেতা কমেডি বেতা ইয়ে করবি। কারণ ইয়াতে কমেডির আগে পয়লা মি কথা আহান মাতি, কোনাক তো মোরতা মি মাইন্ডসেট মানুগো। যেমন দুঃখ সুখ কিতা কিতি জিনিস, হাব্বির ইয়ে তো আহেরতা। কিন্তু ঔ দুঃখ যেবাকা অইয়ার, ঔপেই দুঃখহান ধরিয়া থানা নাকরের। কিসাদে দুঃখহানাত্ত সুখে যানা। সুখে যানা। হ্যাঁ, জিতেগা গেলেগা গিয়া ঔপেই আমার এরে কমেডি যেতা আহানি, ইয়ে করানি, বড় দরকার হানে। ঔপেই কিহান অর, আহিলা কবুরিতে খানি পারা গাইয়া সময় ঔহান হাবিতা পাহুরিয়া। হাবিতা পাহুরিয়া। পাহুরিয়ার সময় ঔহানর মাঝে, চিন্তা, টেনশন এরে যে দুঃখ আনে, কিহানর গা দুঃখ সু, এহান সলভ করানির বুদ্ধি আর মূর্খতা হমা করে। ঔপেইর মাঝে সলভ অরতা। আনতে কোনাক তো বুলি মোর ইয়ান এহানি আছিল না। বা এসাদে করিয়া মি গিয়া, ঔ কারণে মি দুঃখতে মি আশা করি মি আজি পেয়া দুঃখ বুলিয়া দুঃখ মি না পাসু। মি লেরাপা ঘরে জরমগো। লেরাপা ঘরে জরমগো কিন্তু মি আমার তো এমন দিন গেল, আমি ঘরে চারাও বাইলাং। কিন্তু চারাও বাইলাং দিন ঔহান মোর ভাই বুনিয়ে ভাত বক পেইলা, কিন্তু মি ভাত না বক পাসু। মি ভাত না বক পাসু চারাও বাইয়া। কিয়া গা বুললে তে, ঔ ভাত বক পানির উপরে মোর মাইন্ড না গেছেগা। যে এসাদে করি আমি যেমন কোনাক তৈ যেহান হাবির পিঠিত আছিল, ঔহান মি হমেয়া হান অইল তাই মানুর মনির চেষ্টাহান। চেষ্টাহান করলু, ইচ্ছা। হমেইলু বা ইচ্ছাহান করলু। দৌর কৃপায়, আমার সমাজর হাবি গিরিগিথানির কৃপায়, মি আগে নিকুলিয়া গেলু। সবসময় আজি পেয়াও, মি মে যেহান করুরি, তবে কৃপা করতারা, সমাজর বিভিন্ন কৃপা করতারা, মি আগে নিকুলি। ঔহানলো, যে লাইনগত আমার নিরঞ্জন দা আছে, আমার সমাজর ঔ লাইনগত যেবাকা ক্যাটাগরি করা জায়গা, তা হাব্বির পয়লাই নিরঞ্জন সিনহার নাঙহান আহে। সো, মানে উহানেই ইনিশিয়াল স্টার্টহান, মানে কোনো ধরনের কোনোদিন মানে দুঃখ সময় আহান, চিন্তা টেনশনর সময় আহান আইলে উহানলো তি দরিয়া না থাকত? না, উহানলো মি কোনোদিন না দরুরি। এই জিনিসে আমি হাবি গিরিগিথানিরও, আমার সমাজর বেগুনিরও মাতানি মনাউরিহান। যে আমি যেবাকা দুঃখ ইয়ার, ওবে দুঃখ ইয়া বইয়া থানা না করে, দুঃখ উহানাত্ত কিসাদে আমি সলভ করে সুখ উহানাত যানা, এহানর চেষ্টা করানি। হ্যাঁ, এ চেষ্টা আমি সব সময় থরিয়া। ও কারণে আর লাগে না মাতে, খালি পাবে স্টুডিও কথা মানে এর আগে যেতে মাতলা কত কই। এবার দিনে দিনে খাওয়া পাবো যায়। হাই কথা। মোর তো আবার 60 ইয়ার্স, 60 থমেইলু। 60 থমানির পরে 60 মানে তে senior citizen category. Senior citizen, আমি 2 দিন পরে বৃদ্ধ ভাতা পেইতৌ। আনতে মোরে এরে রূপে আনতে গিয়া বৃদ্ধ ভাতা দিতাই দা গভর্নমেন্টে। এবাকা বহুত ইয়ং হয়ে আছে। তো আমি এহান হারপানি বুলিয়া যে এবাকা পয়লাকার ফিল্মহান অফার পেইলে আমার বিষ্ণুপ্রিয়া মণিপুরী ফিল্ম ইন্ডাস্ট্রি। উহানর পিছেদে কিসাদে আগবাড়লে বা আমার ইন্ডাস্ট্রি, বিষ্ণুপ্রিয়া মণিপুরী ইন্ডাস্ট্রি যেতা এবাকা অ্যাক্টিভ হয়ে আসিলা, যেতা মানু হবাই কাম করলা। সো, উতাই কিসাদে সাপোর্ট করলা? হ্যাঁ, রিয়ালি তাই ফিল্মে যে আমি তো ক্যামেরার মুঙে না আসি তা পয়লা। মি এমনি যেমন কমেডি শো করে করে বহুত জায়গাত করলু, ত্রিপুরা স্টেজ প্রোগ্রাম করলু, ত্রিপুরা করলু, স্পেশালি পাথারকান্দি বাঁকা কদখুরুম করলু, এরপরে শিলচরে ডিস্ট্রিক্ট লাইব্রেরি করলু। আনতে ওপেই যেমন মোর ইয়ে আহান আছিল, ওপেই দেহানির পরে যেবাকা মোর ফার্স্ট ফিল্মহান, ফিল্মহান অইলতাই হজা কয়েক বুলিয়া। আমার প্রডিউসার অইলতাই আমার পরিমল সিংহ গিরক, এখন নিট অ্যাডভার্টাইজমেন্টর স্বত্বাধিকারী গিরক হবো। দিলা, দেনার পরে মি চিন্তা করলু ফিল্ম এহানাত পারতৌ কি নুয়ারতৌ। পয়লা কারণ, স্বাভাবিক নার্ভাস পয়লা ইয়ে। অনার পরে যে রাতি করে থাইয়া তো 5 মিনিট আহান যেবা মানে মি চিন্তা করলু, হ্যাঁ, কিয়া নুয়ারতৌ তা? কারণ হাবিয়ে পারতারা, মিও মানবো, চেষ্টা করতৌ। চেষ্টা করতৌ, ওর মাঝে বরং নাই তো পেতে গালি আহান দুহান দিতাই। না হয় নাচে, অ্যাক্টিং নাচে। নাচে, অ্যাক্টিং। এতে ও গালি উহানর মাঝে মোর অ্যাকচুয়ালি মেইন মোর গুরুজিগই আসিল হার কি আর ওরে গালি উহান দিতাই, গালি উহান। কারণ গালি উহান দিলে মি মোর ব্রেনগো খুললে কিয়া গালি লো। কুংহান নাচে? কুংহান নাচে। উহান মি হারপেইতৌ। হারপেইলু করি উহান মি চেষ্টা করতৌ। ওপের মাঝে এসাদে করিয়া মি ইয়ে কিতা ইয়ে করিয়া ফিল্ম উহান মি করলু। করিয়া তে হাবিয়ে বানা পেইলা, হাবিয়ে রেসপন্স দিলা, হবা আছে বললা। আর ফিল্ম উহান নিকুলানির পরে সিন আহান দেয় ভাই, যে ও ফিল্ম উহানাত যেমন মোর যেগো গিথানকগো আসিলি, ওগো যেমন সৌ দাপান জরম দেছিলি। তো যদি, হ্যাঁ। দাদাই নিরঞ্জন সিনহা দাই যদি কোনো ও সিন উহানর সিন মনে আছে, ও সিন উহানর লাইন আছে? হ্যাঁ, হ্যাঁ, উহানতে ইয়ে করে তো, উহানতে কইলা। ও সিন উহান বড়, মানে, সাংঘাতিক সিন আহান আসিলা। ওপের মাঝে যেমন ঘরে মি, ঘরে তো খরচ পাতি লাগে, মিতে বুলে বুলে খাউরি ওপের মাঝে। হবা হবা ফুতি দিয়া। এখন ঘরে যে আপনার চলে না লাভ হইতে কি আন করলু। এবারে ঘরে মোর কইনা হইতে এবারে সংসারর বেয়াপাই সংসারর চিন্তা করতে না। তো এইবার ওপের মাঝে চিন্তা করিয়া তে মনে গালি দিয়ে করি তে ঘরে তো নিকুলতেই সেলকমর গেই আসিলি বলতে নিকুলিয়াই দেখলি তা। হ্যাঁ, তো সেলকমর গেইগো মি বেসানির কাম নিয়া। যে গেই, সেলকমর গেইগোর লগে, তুমি দেখা যাই ভাই, ফিল্ম উহানাত, গেইগোর লগে মি, মানে, ওপেই মোর মানে কথা কত আসিল তা। যেমন গেইগো তো আমার টোটোরা নারী নাই। কিন্তু গেইগোর লগে মি টোটোরা ওপেই, গেইগোই মুরগো জাকারি আহ দেয়া। এরা সিন আহান বড় সাংঘাতিক সিন আহান উহান আসিলাম। এগুলো ফিল্ম উহানর মাঝে হাবিত্ত জিঙে, ও ইয়ে উহান মি বড় নুঙে পেলু। ওপেই কিহান করলু যে, মি মোটামুটি উহান সাকসেস অনির পরে, ইয়ে করানির পরে, মোর তো কনফিডেন্স আহান পুরা বাড়ি। নিজের উপরে কনফিডেন্স। বাড়িয়া হদে ইয়া film Wuhan oil, release oil, বারাদে নিকুলতেই মাতানিও করলা ওপেই। হই, এ হতে উগো না। আকপেই যিতেগা নাচি নাচি জাগাত যিতেগা যেমন উগো না। উগো না। আইডেন্টিটি। হ্যাঁ, আইডেন্টিটি নাই। সো, এহানাত আরাক জিনিস আহান, আরাক ইয়ারি আহান আমি হারপানি মনিয়ার। এ লাইনে যেগো মানে আমার বিষ্ণুপ্রিয়া মণিপুরী ফিল্ম ইন্ডাস্ট্রি বহুত আইতারা এবাকা। সো, আমার ইন্ডাস্ট্রির শৌ বুলিও না, অন্য ইন্ডাস্ট্রির যেতা মানু আছে, উতার কাবলা, ইন্ডাস্ট্রিত হবা করে ভবিষ্যতে কাম করানিকা, সাকসেস অনিকা, কিতা কিতা জিনিস হবারে মানে মেইনলি ফলো করে যানি লাগে, কিহান করলে মানে হবা কমেডিয়ান আগো পারবে? আমার প্রতি আমি হারপানি মনে হয়। কমেডিয়ান আগো অইতে গেলেগা পয়লা যেতা টপিক উতা হবা হবা টপিক আনানি লাগতই, আহ্বানির কা বুলিয়া। 2 নম্বরে যেমন কমেডিয়ান করতে সবসময় মাইন্ডগো ফ্রেশ অনি লাগতই। বারা ধর বাইরের কোনো চিন্তা না। এবার মনে কর, আহইতেই না, পাগালা আগো দাবদের বুলিয়া আহইতেই না। পাগালা আগো দাবদের বুলিয়া আহইতেই, পাগালা আগো তি অনি লাগতই গো। হ্যাঁ, তি ভিতরগলো তি পাগালা আগো তি অইয়া দাবদিতেই গো। অইলেও কই কিহান অইতই, তি হমেইলে তা ভিতরে। ক্যারেক্টারগো না। ক্যারেক্টার হমেইলে তা। ক্যারেক্টার হমেইলে আনতে বাতে অটোমেটিকলি তোর বডি ল্যাঙ্গুয়েজ, গারিগর ভাষা, আই এক্সপ্রেশন, হ্যাঁ, এতা যদি হাব্বিতা অইতই না, অটোমেটিকলি তোর যেগো দর্শক দেহের উগই, দেহানির পরে তা খুব ভালো অইতই। আর বিশেষ করিয়া মি মাতানি মনাউরি যে আমার যেতা নুয়া আর্টিস্ট শৌ কমেডি আইতারা, ঔতা মেনসেল চেয়া প্র্যাকটিস করানি। মি ঘরে মেনসেল বাক্কা কতহান লাগাছু, ভিতরে যাই আমি মেনসেল চেয়া চেয়া আমি মেনসেল, মানে mainly physical expression. Physical expression আনতে নানিকা। এর মাঝে মি করে, এহান করলে আমার সমাজে মি দেখলু, ঔ যে স্টেট লাইব্রেরির মাঝে যেহান প্রোগ্রাম মানে হবা হবা me comedy artist দেখলু। ঔতা ইয়ে দিতে ইয়া। আর বাকি যে পয়লাকার প্রশ্নহান, আমার ফিল্মর যেহান য়ারিহান, বহুত হবা প্রশ্নহান করলে, মি হারৌ অইলু প্রশ্নহান। কারণ আমার সমাজহানরে, সমাজ বলতে সমাজহানরে, মানে, বাক্কা যেমন আমি, বাক্কা পিঠিত আছি সমাজহান নাই। নিশ্চয়। ঔহান কারণ, নুঙেই না করলেও না, নুঙেই না করিল দা, না করিল দা, কি, ইয়ে করেন কিতা। এহানর মাঝে অনেক যেমন, পিছে আছি। পিছে আছি। Compare to other হ্যাঁ। সমাজ। তো সমাজে আনতে মনে বাক্কা গজে কাই, গজে কাই বলতে অন্যান্য সমাজর লগে অতি পরিচয় করানি লাগতই, ম্যাচিং অইতে গিয়া অন্য সমাজর লগে, ঔহান অইলে গিয়া, যেমন অন্যান্য সমাজ কুম্পেই ফৌসি গিয়া, আমি কুম্পেই। তো ঔপেই ফৌনির আমি হতনা করিয়ার, আমার তো আন্দোলন করিয়ার, এরপরে দেখিয়া ইয়ে করে, এতার আহান অইতে আমার এডুকেশন যে লাইনগো, ঔগুলো ইয়া সমাজহান পরিচয় কথা ডাঙর ডাঙর গজে যে বাক্কা হাই লেভেলে অফিসার, মন্ত্রী, কিতা কিতি নিকুলেতে কুঙ্গ বুলে অমুক করবো। আজিকালি বিশেষ করিয়া রিয়েলিটি শো যেতা অর, এরা dance India dance মাত বা সারেগামা মাত কিতা, এহানও আমার লাইনে যে ইয়া হবো, সমাজহান পরিচয় করানির এর লাইনে হবো। আমি হ্যাঁ, হ্যাঁ, সিরিয়াল, ওকে। ওকে মাঝে কি আমরা সবে তারে বাক্কা যেমন এনে নিয়ে 2.5 বছরকার সবে করতারা কাণ্ড তো ওকে মাঝে ইয়া তো রে বাবা রে। হ্যাঁ, কিন্তু 2.5 বছরকার ওই সমাজহানর প্রতিনিধিত্ব করার ঠেঙ হতা ওকে মাঝে। সমাজহানর পরিচয় দেনা তো কুঙ্গ অমুক। তদ্রূপ ঠিক এসাদে আমার এরে যে ফিল্ম লাইনগো এসাদে, এহানও আমার সমাজর ডাঙর পার্ট আহান, যে সমাজহানরে ইয়ে করানি, পরিচয় করানি। হানতে ঔহানর মাঝেতে যেমন ঔহান করিক বুললে তে হাবির পাংলাক লাগতই। আচ্ছা, হাবির পাংলাক। এহান চিন্তা করি এখন এটা হাবির পাংলাক। হাবির পাংলাক বুললে তে কিসাদে বাক্কা আমি এক্সাম্পল আবার অসে হান। আগে পয়সা খানি খরচ করে ফিল্ম আহান করলো। দ্বিতীয়তে গিয়া ওই আরাক মারাক আহান করানির তা সাহস করে নারলো। কিয়া নারলো বুললে তে পাংলাক এহান তা খানি কম পেইল। কম পেইল আনতে করে নারলো, আনতে পাংলাকহান বুলতে কি আনে বাক্কা। গিরক আগই আহান করলো না। হাব্বির পাংলাক কিসাদে, যে আমি বাকি গিরি গিথানি যাই, 2 টাকা আহান মাং করি আইলো, গিরক উগর গিয়া ফিল্ম ঔহান চানা। হবা শক্তি পিছেকারহান, কিন্তু পয়লাতে আমারহান। চেলানা তো 2 টাকা, 2 টাকা করে তো গিরক উগই পেইল হানতে, আরাক ফিল্ম আহান তা করানি সাহস করতই তা। আরাক ফিল্ম আহান করানি সাহস করলো হানতে, ওই তো আনা তো হবান হবাইতই, হবান আর তো হবান হবাইতই। ঔসাদে করে করে সময় আহানর মাঝে ঔহান ন্যাশনাল অ্যাওয়ার্ডর নমিনি জিতেও পারে। বা জিতইগা, আনা আনতে জিতইগা লাগিয়া থাইলে। গেলেগা তো ওই মাঝে, ঔহানও আনোর যে সমাজহান, যে বিষ্ণুপ্রিয়া মণিপুরী ফিল্ম, আকবরানী, হ্যাঁ, আকবরানীর এহানে আনতে। ও কারণে মি আমার হাব্বি গিরিগিথানিরে মি, আমার এরে ফিল্ম ইন্ডাস্ট্রির তরফেত্ত করি, হাব্বি গিরিগিথানিরে মি আতজোর করিয়া, মি আতজোর করিয়া মি হেইচা করুরি যে, হবা অসে, শক্তি অসে ফিল্ম উহান পিছেকারহান, কিন্তু পয়লা তে আমারহান, আমারহান দেখলে 2 টাকাহান মাংকরি আইলো, যেমন ঔ ফিল্ম উহান চা দিলে, ঔ 2 টাকা উহান সমাজহানর কামে লাগতইহান। উহান কোনো ফিল্ম চানা না, ঔ 2 টাকা উহান সমাজে যিতইহান, এহান গিরিগিথানি মি গ্যারান্টি দিয়া মাতুরিহান, উহান অইলে আমার ফিল্ম ডেভেলপ অইতই। এবারে রিয়ারিহান মাতি। হবাক হারপাসো, কাপুর ফ্যামিলির সম্বন্ধে মাতি খানি পারা। পয়লা পৃথ্বীরাজ কাপুর 20 কিলোমিটার, 30 কিলোমিটার আটিয়া গিয়া শুটিং করেছে যাও। রিক্সাত চড়িয়া শুটিং করেছে যাও। তার জেনারেশনর পরে একটা জিপুত রাজ কাপুর, শশী কাপুর, শাম্মী কাপুর, হাবি অইছে নে তানু কুম্পেত। তানুর নেক্সট জেনারেশন। এবাকা ঔরে রণবীর কাপুর বা করিনা কাপুর, করিশ্মা কাপুর, নাগর। যে গিরকগর বপাকে, যে গিথানক গিরকগর বপাকে আটিয়া 20 কিলোমিটার আটিয়া গিয়া শুটিং করেছে, মানু উগরে চাকরানি। আজি উগর নাতি নাতর, আজি আকপেই নিকুললে তি পারবাইয়া মানু আহানর কা বুলিয়া তি উপে মাঝে হমানা দিয়ে মানু আহানর সাথে, হ্যাঁ? হানতে তদ্রূপে আমার তা বর্তমানে এহানাত পড়ে এখানে। আজি এহান অসি, কালি আমার জিপুত হইতে, পৌরু আমার নাতি নাতর। আপগ্রেড হতে হয়। হ্যাঁ। যদি আমি এবাকা কিতা না করি, যেতা আইতে আইতে, এজাহানাত স্টার্ট। এজা, হ্যাঁ। তানু গুড়িগো তার বকরাইলা। আমি যদি গুড়িগো খানি পাক বেড়াতে। না, পিছেদে হয়তো গুড়িগো থার কি নেই ওর মি মাতে নুয়ারুরি, কারণ যাই। আমি না পান করলাম হানতে। তি গাছ ঝাড় রুইয়াতে পানি দিলে জিংতা অইতো নাই। পানি না দিলে তে কুরাংত জিংতা অইতো। হানতে গিরিগিথানি, পানিও দেই, লগে গোবর খানি করা দেই। লগে গাছ আরাকউ রুই। আরাকউ রুই, হবাইতে। এহানে মি সমাজর গিরিগিথানিরাং মাতানি মনে করি। সো, এহান আমার নিরঞ্জন সিনহাই আমার বিষ্ণুপ্রিয়া মণিপুরী ফিল্ম ইন্ডাস্ট্রিগর কা বুলিয়া মাতলোহান। আমার ইন্ডাস্ট্রিও আগবাড়ক, বারো আমিও পার্সোনালি ফিল করিয়ার যে বিষ্ণুপ্রিয়া মণিপুরী ফিল্ম ইন্ডাস্ট্রি, মানে ফিল্ম ইন্ডাস্ট্রিগো লাইন আগত যাক, আমি আমার কালচারহানরে দুনিয়াহানরে দেওয়া পারতাঙাই। কিয়া বুললে মিডিয়া লাইনগো এমন লাইনগো, যেগো অতি চালাক এক্সপ্যান্ড, অতি চালাক যে কোনো জিনিস আহান বহুত জাগাত গিয়া ফোরগা। So, N film industry লাইনর মানে জরিয়তে আমি আমার কালচারহানও রিপ্রেজেন্ট করে পারি, আর আমার কালচারে কিসাদে কিহান করতারা, কিহান আমার অরিজিনাল, আমি কিসাদে থাকে, উ জিনিস উহানও শো করিয়া আমি যদি ভবিষ্যতে এহানর উপর কাম করে, তে অন্য মানু যেবাকা চেইতই, উবাকা এ ফিল্ম থ্রু আমার কমিউনিটি, আমার কাস্টহানর প্রতি নলেজ পা পারতই। সো, নিরঞ্জন সিনহা আরাক জিনিস আহান হারপানি মনে, যেহেতু গুয়াহাটিত আজি কয় বছর অইল আসত। সো, গুয়াহাটির মানু যেবাকা তোরে দেখতারা বা যে কোনো প্রোগ্রাম আহান জায়গা যেবাকা মাতেছিলে যে বহুত রেসপন্স হবা দিতারা, হয়তো উ জিনিস আনন্দ করেছিল তারা। উবাকা কিসাদে মনে করো যে মি নিজরে যে ডাঙর মানু অইলু না কিসাদে মনে করো? মি এহানতে কোনোদিন মনে না করি। গুয়াহাটির মাঝেতে বিয়ানতে নিকুললে মি মোটামুটি বিয়ানে ঘন্টা 2 ঘন্টার ভিতরে 20গো ঘর বুলিয়া আদা বুলি মি। মি ঘর আগত না মিলে মোটামুটি ঘরে মি বিয়ানে চা না পিউরি, কারণ মানুর ঘরে নিয়াম চা পিউরি। কারণ আমি দেখি আর হাব্বি মোরতা। গুয়াহাটিহানতে এবাকা আসুহানতে ঘর আগো লাগে না। গুয়াহাটিহান মোর গর্ব। গুয়াহাটিত যত আমার আসি এতা হাবি মোর বেয়াপা। তানু মোরে নিজর পুতকগর সাদে। কোনোদিন তানু নিরঞ্জন বুলিয়া না ভাবতারা। তি যত অনেক হইতে মাতানি মাতে, ভাই না গিরক যত সিনেমা করগা, উড়ে প্লেন চালিয়েও থাকগা, না তারা কিন্তু তিতে নিরঞ্জন। ডাইরেক্ট মাতারা, কতি বানাবে তারা আনবো। অভিমান। হানতে মিতে এপেইত ঔ মাতে কোনো ইয়ে নেই, কারণ ঔ কারণেই মোর নাঙহান অ্যাকচুয়ালি আজি বাগে হারপেয়া দো। মোর নাঙহান অ্যাকচুয়ালি এবাকা মি কোর্টে এফিডেভিট করেছু আনতাই এসপি নিরঞ্জন বুলিয়া। মোর নাঙহান কিন্তু অ্যাকচুয়ালি নিরঞ্জনে আনতে মোরে বানাপিয়া গুয়াহাটি তাই গেল। মোর নাঙ কিন্তু নীরেন। আমার গাঙর তাই খাং লাগতারা আমার নিরঞ্জন বুললে। অনেক ওই নৌচিনি বুলতারা। কারণ তাই নীরেনে আর মোর নাঙ। হানতে নিরঞ্জনে আন্দোলন নাঙহান যে গুয়াহাটির মাঝে মি নীরেন বুলতে না করি ওকে অনেক তাই না নিরঞ্জন, কতি বানা পাগেছি। ও নিরঞ্জনে আর প্রচার করে, পরিচয় করে দিলাম। হানতে উহানর মাঝে পিছেদে দেখিয়া মোর এমন মানে চলতে চলতে এমন ইয়া হইল। এরপরে এসপি নিরঞ্জন, এসপি বলতে superintendent of police না হয়। মানে পয়লা এসপি নিরঞ্জন বুললে তে এগোতে আকজার কথা বলতে। তা উহান না কই। এসপি লইল তাই সমাজপুত্র নিরঞ্জন। যেগর গরেও ঘটনা আহান ঘটক মি দাবদে গিয়া বরিগা। যেগর গরেও বান্দারা আহান অক মোর বার্তন না লাগে, হারপেইলে গিয়া বাং যাউরিগা মানু। মি অমাটিক মানে, আমার গুয়াহাটি সমাজ এহানর অমাটিক মি নিজরগো। হানতে ও কারণে আজি এসপি সমাজপুত্র আমার দৌতে হারপাসে নাই, ঠার না জানতারাতা, বরদে নেই জানতারাতা। হানতে এসপি হান লাগিয়া দৌগো মাতিতে আমার দৌগো তথাস্তু বুললো, হানতে লমইল নাই ওতে সার্টিফিকেটহান লাগিল। এহানতে সমাজর সেবা করিয়া যিতৌগা যতদিন জিংতাই আসু। নিরঞ্জন সিনহা দাদা বুলুরি এবাকা। ভিডিও মি বহুত করুম দাদা বুলেসু, সিনহা বুলেসু, অন্য কারণ নিরঞ্জন সিনহা দাই হারপাসে। সো, আমার বিএম হাঙ্গামা চ্যানেলগর তরফগেত্ত, এ শোহানাত আয়া আমারে সময় দেনিকা নিরঞ্জন সিনহারে আমি থাকাত জানিয়ার। তো যদি ভিডিওগো হবা পারায়, ভিডিওগো লাইক করে দিও, লগে শেয়ার করে দিও, লগে আমার বিএম হাঙ্গামা চ্যানেলগো সাবস্ক্রাইব করে দিও, বারো নোটিফিকেশন বেলগো প্রেস করে দিও।